అందరికీ నమస్కారం. మన ఛానల్కి స్వాగతం. ఎక్కిళ్లను నిత్య జీవితంలో తప్పనిసరిగా ప్రతి ఒక్కరూ ఎదుర్కొంటారు. ఎక్కిళ్ళు డయాఫ్రమ్ వల్ల వస్తాయి. ఛాతీ కిందుగా కడుపు పై భాగాన ఉండే వర్తులాకార పొరను డయాఫ్రమ్ అంటారు. ఇది శ్వాసక్రియను నిర్వర్తించే సమయంలోనూ ఆహారం తీసుకునేటప్పుడు అటూ ఇటూ కదిలి శరీరంలోని ఒత్తిడిని సమతూకంగా ఉండేట్లు చేస్తుంది. దీన్ని నియంత్రించడానికి మెదడులో ప్రత్యేక కేంద్రం ఉంటుంది. దీని నుండి బయలుదేరిన ఫ్రెనిక్ నాడీ డయాఫ్రమ్ వరకు ఉంటుంది. డయాఫ్రమ్ ఊపిరి పీల్చినప్పుడు ముడుచుకొని ఉంటుంది. ఊపిరి వదలగానే మళ్ళీ మామూలుగా ఉంటుంది. ఈ ప్రక్రియ ఒక క్రమ పద్ధతిలో జరుగుతుంది. దీంతో శ్వాసక్రియ కూడా సక్రమంగా జరుగుతుంది. ఏ కారణం చేతైనా ఫ్రెనిక్ నాడి కానీ డయాఫ్రమ్ కానీ ఒక క్రమ పద్ధతిలో అన్వయించుకోకపోవటం వల్ల చర్యాక్రమం తప్పుతుంది. ఇలాంటి పరిస్థితుల్లో గాలి పీల్చుకుంటే స్వరపేటిక హఠాత్తుగా మూసుకుంటుంది. దీంతో హిక్ అనే చప్పుడు వస్తుంది. డయాఫ్రమ్ సక్రమంగా పనిచేసేదాకా ఈ విధంగా శబ్దం వస్తూనే ఉంటుంది. దీనినే ఎక్కిళ్ళు అంటారు. దీనికి కారణాలేంటో తెలుసుకుందాం. ఒక్కొక్కసారి కొన్ని ప్రత్యేక పరిస్థితులు అంటే మూత్రపిండాలు, గుండె, కాలేయం వ్యాధులు, ఊపిరితిత్తుల వ్యాధుల వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. కొన్ని సందర్భాల్లో మెదడు సంబంధమైన వ్యాధుల వల్ల, విష పదార్థాల సేవనం వల్ల, శరీరానికి సరిపడని ఆహార పదార్థాల వల్ల, కడుపు ఉబ్బరం, గ్యాస్ వంటి వాటి వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. ఆదుర్ద, భయం, దుఃఖం వంటి మానసిక కారణాల వల్ల కూడా ఎక్కిళ్ళు రావచ్చు. ఎక్కువ మసాలా పదార్థాలు ఉన్న ఆహారం తినటం వల్ల, కారం ఎక్కువగా ఉన్న ఆహారం భుజించడం వలన, షుగరు వ్యాధి ముదిరినప్పుడు, ఎక్కువగా మందు తాగటం వల్ల, ఎక్కువగా పొగ త్రాగటం వలన, నోటిపూతతో బాధపడుతున్న, ఉదరకోశ క్యాన్సర్ ఉన్నప్పుడు, కామెర్ల జబ్బుతో బాధపడుతున్నప్పుడు, తీవ్రమైన ఎలర్జీ వ్యాధులతో బాధపడుతున్నప్పుడు, తీవ్రమైన అజీర్ణ వ్యాధులతో బాధపడుతున్నప్పుడు, అంటే నిజానికి ఎక్కిళ్ళనేవి జబ్బు కాదు. ఎక్కిళ్ళు దీర్ఘకాలంగా ఉన్నా ప్రమాదం లేదు. అయితే ఇబ్బందిగా, విసుగ్గా ఉంటుంది. దీనికి ఆయుర్వేద వైద్య విధానంలో అందరికీ అందుబాటులో ఉండే కొన్ని చిట్కాలు చెప్పారు. అవేంటో తెలుసుకొని ఆచరించి అందరికీ ఈ రహస్య చిట్కాలను తెలియజేద్దాం. మొదటి చిట్కా, కాస్త చక్కెరను నోట్లో వేసుకొని చప్పరించండి. ఇది అన్నవాహికను ఒకంత చికాకు పరిచి మెడ నుంచి డయాఫ్రామ్ వరకు వెళ్లే ఫ్రెనిక్ నాడి సర్దుకునేలా చేస్తుంది. లేకపోతే ఒక చెంచాడు వెనిగర్నైనా తీసుకొని చూడండి. లేదా ఏదైనా స్వీట్ను తింటే ఎక్కిళ్ళు తగ్గుతాయి. ఒక్కోసారి మంచినీళ్లు తాగినా ఎక్కిళ్ళు తగ్గిపోతాయి. పచ్చి తాటాకు నమిలి ఊటను మింగితే ఎక్కిళ్ళు పోతాయి. ఉదయం సాయంత్రం 2 పూటల పల్లేరుకాయలు లేక చెట్టు కాడ రసాన్ని కొద్దిగా తేనెతో కలిపి తీసుకుంటే ఎక్కిళ్ళు తగ్గిపోతాయి. నేల ఉసిరి ఆకులను నమిలి మింగటం వల్ల కూడా ఎక్కిళ్ళు తగ్గుతాయి. మామిడి ఆకుల్ని ఎండబెట్టి వాటిని కాల్చి వచ్చే ఆ పొగను పీల్చిన ఎక్కిళ్ళు తగ్గుతాయి. తాటికాయను చిన్న ఘాటు పెట్టగా వచ్చిన నీరు లాంటి ద్రవాన్ని అరకప్పు తాగినా వెక్కిళ్ళు తగ్గుతాయి. రాతి ఉసిరికాయలు తింటూ ఉంటే ఎక్కిళ్ళు తగ్గుతాయి. ప్రతిరోజు వీటి రసం తాగినా ఎక్కిళ్ళు పోతాయి. కొబ్బరి బోండాం నీళ్లు తాగితే ఎక్కిళ్ళు తగ్గుతాయి. బఠానీ గింజంత ఇంగువను గోరువెచ్చని నీళ్లలో వేసుకొని మింగితే ఎక్కిళ్ళు తగ్గుతాయి. కొబ్బరిని చితక్కొట్టి ఆ పిప్పిని బాగా పిండితే పాల వంటి పదార్థం వస్తుంది. దీనిని తాగినా, నిమ్మరసం తాగినా ఎక్కిళ్ళు తగ్గుతాయి. నాలుకకు తరచుగా తేనె రాస్తున్నా ఎక్కిళ్ళు తగ్గుతాయి. జామకాయను తిన్నా ఎక్కిళ్ళు తగ్గుతాయి. సొంటి లేదా కరక్కార పైపెచ్చు చూర్ణం చెంచాడు తీసుకొని చెంచాడు తేనెను కలిపి చప్పరిస్తే ఎక్కిళ్ళు తగ్గుతాయి. సొంటి, ఉసిరిక పలుకు, పిప్పళ్ళు వీటన్నిటిని సమభాగాలుగా తీసుకొని కలిపి చూర్ణం చేసి పూటకు పావు చెంచాడు వంతున రోజు 2 పూటలా తింటే ఎక్కిళ్ళు పోతాయి. విటమిన్ సి ఉన్న పండ్లు, కూరగాయలు ఎక్కువగా తినటం వల్ల కూడా ఎక్కిళ్లను నియంత్రించవచ్చు. వేపాకు పొడి, ఉసిరిక పొడిని సమాన మోతాదులో తీసుకుంటే ఎక్కిళ్ళు తగ్గుతాయి. ఎక్కిళ్ళు వస్తున్న వ్యక్తి దృష్టి మళ్లించడానికి ఏదైనా ఆశ్చర్యకరమైన వార్తను చెప్పాలి. దీంతో వెంటనే ఎక్కిళ్ళు ఆగిపోతాయి. ఆవాలను పొంగబెట్టి తాగిస్తే వెంటనే ఎక్కిళ్ళు తగ్గుతాయి. ఛాతి నిండుగా గాలి పీల్చుకొని కొద్దిసేపు అలాగే పట్టి ఉంచండి. దీంతో డయాఫ్రమ్ సర్దుకొని ఎక్కిళ్ళు తగ్గడానికి తోడ్పడుతుంది. వేడి సూప్ కూడా ఉపయోగపడచ్చు. దీన్ని తాగినప్పుడు మనసు ఎక్కిళ్ళ మీద కన్నా వేడి, మంట మీదే ఎక్కువ దృష్టి పెడుతుంది. కాగితం కవరులో ముఖాన్ని పెట్టి నెమ్మదిగా గాఢంగా శ్వాస తీసుకొని చూడండి.
ఇది రక్తంలో కార్బన్ డయాక్సైడ్ స్థాయిలు పెరిగేలా చేస్తుంది. అప్పుడు మరింత ఆక్సిజన్ను లోనికి తీసుకోవటానికి డయాఫ్రమ్ సంకోచించటం వల్ల ఎక్కిళ్ళు తగ్గొచ్చు. చాలామంది వంటల్లో అల్లాన్ని వేస్తారు తప్ప తినటానికి ఇష్టపడరు. కానీ అల్లాన్ని సన్నగా తరిగి ఎక్కిళ్ళు వచ్చినప్పుడు బుగ్గన పెట్టుకొని చప్పరించాలి. ఇలా చేయటం వల్ల ఎక్కిళ్ళు త్వరగా తగ్గుతాయి. కప్పున్నర నీళ్లల్లో చెంచా యాలుకల పొడి వేసి మరిగించాలి. తర్వాత వడకట్టి తాగాలి. ఆ నీళ్ల వల్ల గొంతు, శ్వాసకోశ వ్యవస్థ ఉత్తేజితమై ఎక్కిళ్ళు తగ్గుతాయి. ఆ సమయంలో పెరుగులో ఉప్పు కలిపి తీసుకున్నా మంచి ఫలితం ఉంటుంది. చిటికెడు ఆవాల పొడిలో అర చెంచా నెయ్యి కలిపి ఆ మిశ్రమాన్ని తినేయాలి. ఇలా చేస్తే వెంటనే ఎక్కిళ్ళు తగ్గుతాయి. అదండి, ఈ చిట్కాలల్లో ఏది పాటించినా ఎక్కిళ్ళు వెంటనే తగ్గిపోతాయి. ఈ చిట్కాలన్నీ అనుభవపూర్వకంగా పెద్దలు ఆచరించి మనకు అందించిన అమూల్య రత్నాలు. ఒక్కోసారి వేరే కారణాల వలన వచ్చే ఎక్కిళ్లకు వైద్యుల సలహా ప్రకారం సూచనలు తప్పక పాటించాలి. ఇవి సాధారణంగా వచ్చే ఎక్కిళ్లకు మాత్రమే అని గ్రహించాలి. మరో మంచి విషయంతో మరో భాగంలో కలుద్దాం. ఈ వీడియోని లైక్ అండ్ షేర్ చేయడంతో పాటు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవటం మర్చిపోకండి.